ความฮักสามัคคี ฉันน้องปี้ทั่วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ต้านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในหลวงพ่อ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋านวิทยุคลื่นนี้ น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์กับบรรดาญาติโยม สาธุชนต้านผู้ฟังทุกท่าน ทุกๆ วัน เวลาทุ่ม 5 นาทีเถิง 2 ทุ่มโดยประมาณ รายก๋านนี้ถือว่าเป๋นส่วนนึ่งตี้เป๋นอาหารใจ๋กับบรรดาญาติโยมสาธุชนตี้ได้ฟังเป๋นประจ๋ำ น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ก็เป๋นส่วนตี้นำมาอู้เอิ้นเจริญปอน นำมาเป๋นปฏิภรณ์กับบรรดาญาติโยมทุกคนทุกท่าน ฟังแล้วก็ถือว่าเป๋นส่วนตี้นำไปพิจารณาปรับใจ๊ เดินทางจีวิตของเฮาเป๋นลำดับไป วันนี้เฮาต้านตังหลายพร้อมกั๋นแล้ว ก็จะได้นำปากราบพระไหว้พระเป๋นลำดับเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ต่อไปก็โยขันแก้วห้าโกฏหากเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมักขัญญิง วะ อะนันตัญญโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโต จะนะนัง โมกขัปปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน ปุเรหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาติ กัมมุปะยัง นะมามิ กัมมะฐานะทายะกา จริยัง นิพพานะมัคคุเตสะกัง อัจจะโย โน ภันเต อัจจะกัมมา ยะถาพะลัง ยะถามูละหัง ยะถากุสะลัง เย มะยัง พุทธะ ธัมมา สังฆา สังคะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา กะระวัง วา กาสิมา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกขัณหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามานะ ปุเนวัง อัจจะโย โน ภันเต อัจจะกัมมา ยะถา อัจจะโย โน ภันเต ปะ อัจจายัง อัจจายะโต ปะฏิคคัณหันตุ ขะมันตุ อายะติง สังวะระยะมะ อายะติง สังวะริสสะมะ นะ ปุเนวัง กะริสสะมะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจายะโต พุทเทยะ ทิวา สาวะเก วะ ปัญจสมาธิกันเต ติเน โสกะ ปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังขะตุง อิเม ธรรมาภิเกนะจิ อิมินา อะคิตุปะปุปผาราชา ปูจาการวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพา มหาเสยวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมา มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมานัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อารามเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะถะโวจา เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ อิเม เอกาทัสสะ สุขัง สุปะฏิสุขัง ปะฏิพุชฌะติ นะปะปะกัง สุปิณัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปัสสิทติ อะสะมุลละโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโร กูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะถะมะนา เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อัพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ ทุสสิตา สัพเพ สัตตา อะเวรา โหนตุ อัพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ก็จะได้นำมาเอาธรรมะ ธรรมีกถามาอู้เอิ้นเจริญปอน กับบรรดาญาติโยมสาธุชน ได้ยินได้ฟังกั๋นเป๋นประจ๋ำทุกๆ วัน น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ก็ถือว่าเป๋นส่วนนึ่งตี้นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมสาธุชน นำไปเป๋นเครื่องพินิจพิจารณา ปรับใจ๊เดินตางจีวิตของเฮาต้านตังหลายหื้อถูกต้องถ่องแท้ บ่ผิดบ่เพี้ยน บ่คลาดบ่เคลื่อน โดยประก๋านทั้งปวง ทั้งนี้ทั้งนั้น น้ำธรรมกำสอนเป๋นอันสัจธรรมตี้ท่านกล่าวไว้ตรัสไว้เป๋นระบบระเบียบแห่งก๋านเดินตางจีวิต ค่ำแลงวันนี้ก็จะอู้เอิ้นเจริญปอนของน้ำธรรมกำสอนตี้เปิ้นได้ลิขิตเอาไว้ เกี่ยวกับพระพุทธเจ้าก็ดี พระธรรมก็ดี พระสังฆเจ้าก็ดี สิ่งต่างๆ เหล่านี้ก็ถือว่าเป๋นอาหารใจ๋ตี้เฮาได้ยินได้ฟังแล้ว อาจจะเป๋นสิ่งตี้เกิดปัญญา คือความกึ๊ด เมื่อจิตเฮาสงบ จิตเฮานิ่ง บ่กวัดแกว่งในไปหาสิ่งตี้มันบ่ดีบ่งาม บางเตื้อบางครั้งบางโอกาส เฮาก็ต้องใส่ใจ๋ เมื่ออู้เถิงคนตี้ตกอยู่ในภาวะเปิ้นฮ้องว่าเผชิญกับความวิตกกังวล อันตรายตังหลาย หลายๆ สิ่งหลายๆ อย่างตี้เกิดขึ้น ก็จะทำหื้อเฮาต้านตังหลายท้อแท้ท้อถอย เกี่ยวกับก๋าน กรรมเวร กรรมก็ดี เวรก็ดี สิ่งเหล่านี้ตี้เฮาได้อยู่ได้สัมผัสอะหยังต่ออะหยังกั๋นมากมาย มีหลายๆ สิ่งหลายๆ ประก๋าน ตี้เฮาทุกคนฮู้ว่าทุกสิ่งทุกอย่างเป๋นสิ่งตี้ทำหื้อเฮาต้านตังหลายอาจจะบ่ตันเหตุก๋ารณ์บ้านเมืองก็ดี บ่ตันนั่นบ่ตันนี่ สิ่งต่างๆ ก็เป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องใส่ใจ๋อยู่บ่น้อยเหมือนกั๋น โดยเฉพาะสิ่งตี้เฮาทำไปแล้วก็คือบาปบุญคุณโทษเนาะ บาปบุญคุณโทษ สิ่งตี้เป๋นประโยชน์และสิ่งตี้มันเป๋นประโยชน์ เรื่องตังหลายเนี่ยตี้เฮาฮู้เฮาเข้าใจ๋ก็อาจจะบ่แน่นแฟ้นเนาะ เกี่ยวกับความดีคือบุญ ความบ่ดีก็คือบาป บุญคู่กับ คู่ปรับ ปราบกิเลส เปิ้นว่านะ ด้วยเหตุตี้พระพุทธเจ้าทรงทราบว่าอกุศลกรรมบถ 10 ข้อ มีความตี้สำคัญ มีใจ๋ความโลภโกรธหลงคอยบงก๋าน ดังนั้นน่ะ ก๋านเอาชนะความชั่วตึงปวงตี้เป๋นตั๋วขัดขวางบ่หื้อทำความดี มีตางเดียวก็คือต้องก๋ำจัดหรือบรรเทากิเลสตังหลาย หื้อเสี้ยงหื้อสุดลงไป ซึ่งวิธีก๋ำจัดกิเลสก็คือตี้พระพุทธเจ้าทรงวางไว้สามประก๋านก็คือตาน ก๋านหื้อตาน ตานามัย ศีลมัย บุญกิริยาวัตถุตังหลายเหล่าเนี้ย เป๋นสิ่งตี้เฮาต้านตังหลายอาจจะทำหื้อเป๋นไป ฮับโทรศัพท์ก่อนนะโยมเนาะ เจริญพร ยายพรว่าจาใด เออ บ่ฮู้เน่อ ตางสถานีว่าก่ำลังจัดรายก๋านอยู่เนี่ย ต้องสถานี ต้องต้นสถานีปู๊นน่ะ เน่อ ตะอี้ก่อเน่อ แกก็โทรมาเน่อ โยมตังหลายตี้อยู่ตางบ้านเนาะ เปิ้นโทรมา เป๋นจาใดบ่ฮู้ ตางสถานีเนาะ เปิ้นอาจจะได้ยินอยู่ แต่ทั้งนี้ทั้งนั้นก็ อันนี้อาตมาภาพก็ถือว่าได้ส่งสัญญาณไป อาจจะติดขัดตรงใดตรงนึ่งเนาะ เพราะฉะนั้นบุญกิริยาวัตถุตี้เฮาได้ทำกั๋นก็คือ ตานปราบโลภ ศีลปราบโกรธ ภาวนาปราบหลง เปิ้นว่านะ ใจ๋ของคนเฮาก็เหมือนเมืองเมืองนึ่งตี้ถูกข้าศึกสามด้านเข้ามากระทำเนาะ โลภ โกรธ หลง ตางตี้ป้องกั๋นเมืองไว้ ทุกคนน่ะ บ่ว่าตุ๊เจ้าจาวบ้านนะ ญาติโยม ต้องมีทหาร จัดทหารตาน ทหารศีล ทหารภาวนา คอยสร้าง คอยเสริม คอยเพิ่ม คอยเติม สิ่งต่างๆ เหล่าเนี้ย หื้อตานปราบความโลภ ฮักษาศีลปราบความโกรธ เจริญภาวนาปราบความหลง บุญกิริยาวัตถุสาม เมื่อใผทำได้แล้ว เป๋นก๋านปฏิบัติสิ่งดีงามตึงสองอย่าง ได้ก๋ำจัดกิเลสภายในใจ๋ เบาบางและหมดไป ได้ทำความดี เปิดตางสู่สวรรค์ ในข้อตี้บุคคลว่า เปิ้นว่าภิกษุทั้งหลาย ในคนบางคนในโลกนี้ ทำบุญด้วยการให้ทานมีประมาณยิ่ง ทำบุญด้วยการรักษาศีลมีประมาณยิ่ง แต่ไม่ได้ทำบุญด้วยการเจริญภาวนาเลย เมื่อเขาล้มหายตายจากโลกนี้ไปแล้ว เขาย่อมเข้าถึงความเป็นสหายของเทวดา ชั้นจาตุมหาราชิกา ชั้นดาวดึงส์ ชั้นยามา ชั้นดุสิต ชั้นนิมมานรดี ชั้นปรนิมมิตวสวัตดี ในเนื้อความพระสูตรนี้เป๋นกำยืนยันจากพระพุทธเจ้าว่า ตาน ศีล ภาวนา สามอย่างนี้แหละ เป๋นตางไปสู่สวรรค์ และยังตรัสย้ำลงไปว่า คนแม้หื้อตานอย่างเดียว ฮักษาศีลอย่างเดียว บ่ได้บำเพ็ญจิตภาวนาเลย ก็สามารถที่จะไปสวรรค์ได้ คือบ่จ๋ำเป๋นจะต้องทำครบตึงสาม ทำเพียงอย่างใดอย่างนึ่ง ก็ทำหื้อได้ไปเกิดสวรรค์แล้ว อันนี้เปิ้นกล่าวเอาไว้ในพระไตรปิฎกเล่มตี้ 23 ข้อตี้ 126 หน้า 245 บุญกิริยาวัตถุตี้เปิ้นว่านั่นน่ะ ตาน ศีล พระพุทธเจ้าตรัสว่ามีอานิสงส์อย่างต่ำ คือเกิดเป๋นมนุษย์ อย่างสูงก็ได้เกิดเป๋นเทวดา ในสวรรค์ชั้นใดชั้นนึ่งหกชั้น ก๋านภาวนามีสามระดับ ภาวนาเบื้องต้น คือก๋านเจริญฝึกจิตหื้อกึ๊ดในแง่ดี ด้วยก๋านไหว้พระสวดมนต์แผ่เมตต๋าตึงวันนะญาติโยมตังหลาย ก๋านระลึกนึกเถิงคุณของป้อของแม่ พระพุทธ พระธรรม พระสงฆ์ พลอยยินดีเมื่อผู้อื่นได้ดีนะ นึกเถิงพระพุทธเจ้ามีปัญญาคุณ บริสุทธิคุณน่ะ มหากรุณาธิคุณเนี่ย พระธรรมก็ทำหื้อเฮาทำแล้วปฏิบัติแล้วบ่หื้อตกไปสู่โลกตี้ชั่ว พระอริยสังฆเจ้าก็ทำหื้อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋สิ่งต่างๆ เหล่านี้เป๋นประจ๋ำอยู่แล้ว ก็จะทำหื้อเฮาต้านตังหลายบ่คลาดบ่เคลื่อน บ่ผิดบ่เพี้ยนโดยประก๋าระทั้งปวง ฉะนั้นสิ่งต่างๆ เหล่าเนี้ย ญาติโยมสาธุชน ก็คงจะกระทำบำเพ็ญหื้อเป๋นไปต๋ามโอกาสและจังหวะเวลา ซึ่งสิ่งต่างๆ เหล่านี้ อาจจะทำหื้อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ในสิ่งต่างๆ พลอยยินดี ตลอดจ๋นสิ่งตี้เฮาอาจจะบ่ปฏิบัติแต๊ บ่ปฏิบัติแต๊ หรืออาจจะปฏิบัติแต๊ ก็ถือว่าทำสมาธิต๋ามรูปแบบทั่วๆ ไป ผู้ปฏิบัติตี้ยังบ่บรรลุเถิงขั้นได้ฌาน จัดเป๋นก๋านเจริญภาวนาชั้นต้น มีอานิสงส์ส่งหื้อปฏิบัติอย่างต่ำได้เกิดเป๋นมนุษย์ อย่างสูงก็เกิดเป๋นเตวดา บนสวรรค์ชั้นใดชั้นนึ่งอะ ตี้เปิ้นกล่าวเอาไว้ ภาวนาชั้นกลางก็ก๋านฝึกจิตต๋ามรูปแบบของสมถกรรมฐานจ๋นจิตนิ่ง เถิงขั้นได้ฌานสมาบัติชั้นใดชั้นนึ่ง นับตั้งแต่ปฐมฌานขึ้นไป มีอานิสงส์ไปเกิดเป๋นพรหมและพรหมในพรหมโลก ภาวนาชั้นสูงก็ได้แก่ก๋านเจริญภาวนาต๋ามรูปแบบของวิปัสสนาภาวนา จ๋นเกิดเป๋นปัญญาหันแจ้งสรรพสิ่งตังหลายต๋ามความเป๋นจริง จ๋นละความยึดถือในตั๋วในต๋น เข้าเถิงความเป๋นอริยบุคคลสี่จ๋ำพวก จ๋ำพวกใดจ๋ำพวกนึ่ง ซึ่งจะมีอานิสงส์แตกต่างกั๋นออกไปแถม นะ เจ้น พระโสดาบัน พระสกทาคามี พระอนาคามี พระอรหันต์ ทีนี้ในก๋านหื้อตาน ฮักษาศีล เจริญภาวนานี้ สามอย่างเนี่ยจะหันว่าก๋านเจริญภาวนามีอานิสงส์มาก เคล็ดลับในก๋านหื้อตาน หื้อได้ไปเกิดสวรรค์ ตักบาตรเตื้อเดียวไปเกิดสวรรค์ เปิ้นกล่าวว่า สมัยนึ่งพระมหากัสสปะเถระได้ออกจากนิโรธสมาบัติ แล้วพิจารณาผ่อผู้ตี้มีจิตศรัทธาตี้จักถวายบิณฑบาตด้วยจักษุทิพย์ ต๋าติ๊บ ต๋าติ๊บก็คือหมายความว่า ต้านหันแม่ญิงสาวจาวนาคนนึ่งก่ำลัง เปิ้นฮ้องว่าเด็ดรวงข้าวเนาะ เด็ดรวงข้าว เด็ดรวงข้าวมาทำข้าวตอกอยู่ และฮู้ว่าเป๋นผู้มีศรัทธาในก๋านหื้อตาน จึงครองจีวร อุ้มบาตรไปปรากฏตั๋วหื้อนางหัน คันแม่ญิงสาวหันพระเถระแล้ว ก็มีจิตเลื่อมใส กึ๊ดว่าวันนี้ช่างเป๋นวันดี เป๋นวันโจ้ของเฮาเสียแต๊หนอ แต่ก่อนนี้เฮาอยากจะใส่บาตรแต๊เน่อ แต่ก็เซาะหาพระบ่ได้ มีพระเจ้าพระสงฆ์มาโผดมาผาย แต่วันนี้เฮามีโจคมีลาภ ได้หันพระเจ้าพระสงฆ์พระเถระเดินมา ก็จึงนิมนต์ต้าน พระคุณเจ้า เจ้าขา เยินอยู่ โปรดรอก่อนข้า นี่นะ แล้วนำข้าวตอกมาใส่บาตร และกราบด้วยเบญจางคประดิษฐ์กับแผ่นดินนั่นแหละ พระเถระได้กล่าวว่า โอ้ เอวังโหตุ เนาะ ขอผลจงสำเร็จแก่ท่านด้วยเทอญ นี่นะ เปิ้นก็กล่าวเป๋นภาษาบาลีนี่แหละ ก็ถือว่าเป๋นส่วนดี หญิงสาวคนนั้นได้หื้อตานแล้วก็เดินปิ๊กไปยังตี้ทำข้าวตอก พางในใจ๋ก็นึกเถิงตานตี้ต๋นได้ทำ ยังจิตหื้อเกิดปีติซาบซ่าน ขณะตี้นางก่ำลังเดินไปบนคันนา ก็บังเอิญว่ามีงูตั๋วนึ่งออกมาจากฮูแล้วก็ฉกนางล้มลงขาดใจ๋ต๋าย ณ ตี้หั้นนั่นเอง นางต๋ายในขณะตี้จิตก่ำลังปีติกับผลของตาน ทำหื้อไปเกิดเป๋นเทพธิดานะญาติโยม ไปเกิดเป๋นเทพธิดา บนสวรรค์จั๊นดาวดึงส์ มีวิมานประดับด้วยข้าวตอกทองคำสวยสดงดงาม เรื่องกล่าวมานี้มีเล่าในหนังสือธรรมบทภาค 5 เรื่องราชเทวธิดา สิ่งสำคัญตี้ทำหื้อมีผลนัก ทานตี้จะมีผลนักก็คือ พระพุทธเจ้าตรัสขึ้นอยู่กับองค์ประกอบสาม วัตถุ ก็หมายถึงว่าของตี้จะหื้อต้องเป๋นของบริสุทธิ์ คือเป๋นของตี้มาโดยสุจริต บ่ใจ้ของตี้ลักเปิ้นมา เปียเปิ้นมา ขอยืมเปิ้นมาเนาะ คดโกงเปิ้นมา เป๋นของตี้บ่เป๋นโต้ษ เจ้น เหล้า ยา เบียร์นะ ยาม้า ยาบ้า ยาอีนะ ถ้าเป๋นอาหารก็เป๋นของใหม่ บ่เน่า บ่เสีย บ่เน่า บ่บูด ผู้หื้อวัตถุทานตี้บริสุทธิ์ย่อมมีอานิสงส์นัก ผู้หื้อวัตถุทานตี้บ่บริสุทธิ์ก็มีอานิสงส์น้อย มีกำกล่าวว่าผู้ใดหื้อของดีกว่าของต๋นได้ใจ๊สอย ผู้นั้นได้จื้อว่าเป๋นนายของตานเนาะ ผู้ใดหื้อของตี้ดีเต้ากับของตี้ต๋นใจ๊สอย ผู้นั้นได้จื้อว่าเป๋นสหายของตาน ผู้ใดหื้อของดีกว่าของตี้ต๋นใจ๊ เป๋นว่านายของตาน หื้อของตี้ดีเต้ากับของตี้ต๋นใจ๊ เปิ้นฮ้องว่าสหายตาน ได้หื้อของตี้ปราณีต หื้อของตี้เลวกว่าของใจ๊ของสอย ผู้นั้นว่าเป๋นทาสตาน ญาติโยมก็เอาโลดเอาเน่อ เลือกเอา จะเป๋นนายตาน จะเป๋นนายตาน สหายตาน และก็ทาสของตาน หื้อของดีกว่าก็เป๋นนาย เสมอกว่าก็เป๋นเปื้อน ต่ำกว่าก็เป๋นทาส ผู้หื้อของดีกว่าของตี้ต๋นใจ๊สอย ย่อมมีอานิสงส์นัก ทีนี้อู้เถิงผู้ฮับ ผู้ฮับตานตี้เฮาหื้อผู้ฮับ ภาษาพระว่าปฏิคาหก แปลว่าผู้ฮับ ในทักษิณาวิภังคสูตรพระไตรปิฎก ภาษาไทยฉบับมหาจุฬา เล่มตี้ 25 หน้าตี้ 427 พระพุทธเจ้าตรัสผลแห่งก๋านหื้อตานแก่บุคคลต่างๆ ไว้ก็คือ นึ่ง บุคคลหื้อตานแก่สัตว์ชนิดใดชนิดนึ่ง จ๋นปอแก่ความต้องก๋าน โดยจิตตี้บริสุทธิ์ เมตต๋าอินดู โดยบ่หวังผลตอบแทน จะได้ฮับอานิสงส์ก็คือ อายุยืน ผิวพรรณผ่องใส ความสุขก๋ายสุขใจ๋ และมีร่างก๋ายแข็งแรง ปฏิภาณสติปัญญาดี 100 จาติ หื้อตานแก่คนบ่มีศีล คือคนบ่ดี ได้ฮับอานิสงส์ดังกล่าว 1,000 ชาติ หื้อตานแก่ผู้มีศีลตี้ยังเป๋นคนธรรมดา จะได้ฮับอานิสงส์ 100,000 จาติ หื้อตานแก่ผู้บำเพ็ญตบะ จ๋นได้บรรลุฌานและได้ฮับอานิสงส์ดังกล่าวแล้ว จะได้ 100,000 โกฏิจาติ หื้อตานแก่พระอริยบุคคลตี้เป๋นพระโสดาบันเป๋นต้น จะได้ฮับอานิสงส์ดังกล่าวมากมาย นับจาติบ่ได้ นับจาติบ่ได้ อันนี้เป๋นต้น ญาติโยมก็ถือว่าเป๋นสิ่งสำคัญ เป๋นเรื่องละเอียดมาก ญาติโยมก็ตั้งใจ๋ฟัง ตั้งใจ๋กึ๊ด ตั้งใจ๋พิจารณาเนาะ อาจจะดีกับบ่ดี แต่อาจจะแต๊กับบ่แต๊ก็อยู่ตี้ตั๋วเฮาต้านตังหลายนั่นแหละ นำไปพิจารณาปรับใจ๊ จะหันว่าก๋านหื้อตานแก่ผู้ตี้มีคุณงามความดีในตั๋วนักเต้าใด อานิสงส์แห่งตานก็มีนักขึ้นเต้าหั้น เพราะเหตุนี้พระพุทธเจ้าจึงตรัสว่าผู้ฉลาดควรเลือกหื้อตาน ผู้หื้อหมายถึงตั๋วผู้หื้อตานต้องมีเจตนาบริสุทธิ์ทั้งสามก๋าน ก่อนหื้อ ขณะหื้อ และหลังจากหื้อแล้ว ตารางจะแสดงผลของเจตนา เจตนาก่อนหื้อบ่ดี เจตนาขณะหื้อก็บ่ดี เจตนาหลังหื้อก็ตุ๊กข์ตึงสามวัย บ่ดี ก่อนหื้อบ่ดี ขณะหื้อบ่ดี หลังหื้อแล้วดี ต้นกลางจนปลายรวยนะ จะสังเกตว่านางราชเทวธิดาหื้อตานตี้เถิงพร้อมด้วยองค์สามประก๋าน ของก็บริสุทธิ์ ผู้ฮับก็เป๋นเถิงพระอรหันต์ และนางเองก็มีเจตนาตึงสามก๋าน ด้วยเหตุเนี้ย ตานตี้นางหื้อจึงมีผลนัก เมื่อฮู้หลักก๋านเช่นนี้แล้วก็ควรนำไปปฏิบัติหื้อครบถ้วน เพื่อตี้จะได้ฮับอานิสงส์แห่งตานอย่างเต็มตี้ ทีนี้เกิดในสวรรค์ด้วยอำนาจแห่งตาน นึ่ง ถวายตังไปเกิดเป๋นเทพบุตร เปิ้นกล่าวว่าเมื่อเมินมาแล้ว สมัยพุทธเจ้าประทับ ณ พระเชตวันวิหารในเมืองสาวัตถี ครั้งนั้นพระพุทธเจ้าแสดงธรรมเตสนา เกี่ยวกับก๋านถวายตานแล้วมีผลนักกว่า ตุ๊เจ้าตังหลาย ตานจักมีผลนัก เพราะของตี้ถวายประณีต วิจิตรบรรจง ล้ำค่า อย่างเดียวก็บ่ใจ้ แท้ตี้จริงตานจักมีผลมาก มากก็เพราะเหตุสองอย่าง คือ นึ่ง ผู้หื้อมีจิตเลื่อมใส สอง ผู้ฮับเป๋นผู้มีศีลบริสุทธิ์ ดังนั้นข้าวทัพพีเดียว ผ้าเก่าผืนนึ่งก็ดี สมอดองด้วยน้ำมูตรเน่าก็ดี ถ้าหากผู้หื้อมีจิตเลื่อมใส และถวายแก่ผู้มีศีลบริสุทธิ์ ตานย่อมได้จื้อว่ามีผลนักมหาศาล สมัยนั้นแม่ญิงคนนึ่งได้ฟังพระธรรมเตสนานี้แล้ว ก็เกิดฉันทะปอใจ๋ตี้จักถวายตานอย่างยิ่ง จ๋นกระทั่งวันนึ่ง นางได้ไปพบปะกับพระอรหันต์รูปนึ่งก่ำลังเดินบิณฑบาตด้วยกิริยาสำรวม น่าเลื่อมใสอย่างยิ่ง ปีติเกิดขึ้นในเจตนาจักถวายตาน จึงเข้าไปกราบนิมนต์พระเถระหื้อเข้าไปในเฮือนของตั๋ว จัดแจ๋งปูผ้าอย่างดีบนตั่งหื้อพระเถระนั่ง กราบด้วยเบญจางคประดิษฐ์ จากนั้นได้จัดภัตตาหารถวาย และคอยพัดวีอยู่ใก้ๆ ครั้นพระเถระฉันภัตตาหารแล้ว ต้านก็ได้กล่าวอนุโมทนาอานิสงส์แห่งก๋านถวายตี้นั่งและภัตตาหาร นางก็มีความเลื่อมใสและเกิดปีติซาบซ่านในดวงฤทัยอันใสสะอาด จึงได้ถวายตั่งตี้พระเถระนั่งตวย กาละต่อมานางนั้นได้เสียชีวิตลงด้วยโรคบางอย่าง ไปบังเกิดเป๋นเทพบุตร ณ สวรรค์ชั้นดาวดึงส์ มีวิมานทองเป๋นตี้รองรับตั๋ว และมีนางเทพอัปสร 1000 เป๋นบริวาร ข้อสังเกตตี้น่าสนใจ๋เรื่องนี้ก็คือ แม่ญิงทำบุญในโลกมนุษย์ ต๋ายไปเกิดสวรรค์ สามารถเปลี่ยนเพศเป๋นป้อจายได้ คือบ่ได้มีกฎต๋ายตั๋วว่าแม่ญิงต้องไปเกิดเป๋นเทพธิดา ป้อจายต้องไปเกิดเป๋นเทพบุตรอย่างเดียว สามารถเปลี่ยนแปลงได้เสมอ บ่แน่นอน ทีนี้เรื่องลิงไปสวรรค์ วานรไปสวรรค์ เพราะถวายน้ำเผิ้ง สมัยนึ่งพระพุทธเจ้าทรงปลีกวิเวกไปประทับจ๋ำวัสสา ณ ป่าลักขิตวัน เพียงลำพังพระองค์เดียว ขณะนั้นมีจ๊างจ่าโขลงตั๋วนึ่งจื้อปาลิไลยกะ อ่านว่าปาลิไลยกะ จ๊างปาลิไลน่ะ ปาลิไลยกะ ปลีกตั๋วออกจากโขลงมาเฝ้าอุปัฏฐาก เช่น เตรียมน้ำอุ่นสำหรับอาบ ทำความสะอาดปัดกวาดบริเวณรอบ คอยอารักขาระวังสัตว์ร้าย ถือบาตรและจีวรไปส่งคราวพระองค์ไปบิณฑบาต ทำอยู่อย่างนี้เป๋นประจ๋ำ ขณะนั้นมีลิงตั๋วนึ่งหันจ๊างเฝ้าปรนนิบัติพุทธเจ้าอยู่เช่นนั้นก็สังเกต ก็อยากตี้จะทำความดีถวายพระองค์พ่อง จึงไปเซาะหาของกิ๋นจ๋นไปพบปะรวงผึ้ง รวงผึ้งรังนึ่ง เจ้าลิงน้อยก็ดีใจ๋ รีบนำรวงผึ้งมาถวายพระพุทธเจ้า ในครั้งแรกพระพุทธเจ้าบ่ทรงรับ พระพุทธเจ้าบ่ทรงรับครั้งแรก จะเยียะจาใดอะ เจ้าลิงจึงนำรวงผึ้งมาพลิกดู หันมีผึ้งตั๋วอ่อนอยู่ จึงเก็บออกหมด แล้วนำมาถวายพุทธเจ้าแถมครั้ง พระองค์ก็ทรงรับและเสวยน้ำผึ้ง เจ้าลิงน้อยหันพุทธเจ้าเสวยน้ำผึ้งของตนก็ดีใจ๋ กระโดดโลดเต้น ห้อยโหนกระโจนไปมา ขณะตี้ก่ำลังห้อยโหนอยู่นั้นน่ะ เกิดโจคฮ้าย กิ่งไม้หัก หลุดตกลงมา ทับไม้เสียบ เสี้ยงใจ๋ต๋าย ณ ตี้หั้น หลังจากต๋ายแล้วไปบังเกิดเป๋นเทพบุตรในสวรรค์ ไปเกิดเป๋นเทพบุตรในสวรรค์ มีวิมานของตนและมีนางอัปสร 1000 เป๋นบริวาร เรื่องนี้ทำหื้อเฮาได้กึ๊ดว่า เออ แม้สัตว์เดรัจฉาน ซึ่งเป๋นลิงป่าแต๊ๆ ยังฮู้จักทำบุญถวายตาน และได้ไปเกิดบนสรวงสวรรค์ แล้วเฮาซึ่งเป๋นมนุษย์มนายังหืมๆ หำๆ อยู่ ยังกึ๊ดถอกกึ๊ดถอย เอ๊ะ ทำบุญสูญเปล่า ไหว้เจ้าได้กิ๋นเนี่ย อาจจะกึ๊ดไปอย่างนั้นก็ได้อะ เพราะฉะนั้น สัตว์เดรัจฉานก็ทำบุญได้ จ๊างก็ทำบุญ ลิงก็ทำบุญ ทีนี้คนเฮาบางเตื้อก็เป๋นเรื่องตี้น่าคิด บ่สนใจ๋ บ่ใส่ใจ๋ บ่ตั้งใจ๋เลยเนาะ อยู่ในบ้านครอบครัวเดียวกั๋น บางบ้านเนี่ย ป้อบ้านทำบุญแต๊ๆ บางบ้านก็แม่บ้านทำบุญแต๊ๆ บางบ้านแม่บ้านทำบุญ ป้อบ้านก็ว่า ยังล้ำเหลือสูเหยกับบุญกับใค่กิ๋นไปตาน เดี๋ยวก็ไปหั้นไปนี่ ยังปะล้ำปะเหลือ อี้เนาะ บางคนนี่ก็เกินไป 3 โมง 4 โมง โทรศัพท์หา ต๋นนั้นเปิดวิทยุขวับเข็บขวับเข็บ ก็มีอยู่นะญาติโยมบางคน แต่ถ้าอยู่คนเดียวนี่เฮาบ่ว่า อย่างอาตมาภาพเนี่ย ตื่นตี 3 ตี 3 ปลายเนี่ย สะดุ้งตื่นมืนต๋าขึ้นมา ล้างหน้า ล้างหน้าด้วยน้ำอุ่นเนาะ น้ำอุ่น ดื่มน้ำอุ่น ฉันน้ำอุ่น เรียบร้อยก็น้ำเดินไปเดินมา อุ่นน้ำเต้าหู้ ใส่น้ำเต้าหู้ก็ดื่มกาแฟ ผสมหั้นผสมนี่เนาะ ฉันไป แล้วก็ล้างหน้าแปรงฟันแหมกำ แล้วท่องหนังสือไปเรื่อยๆ จ๋นกระทั่งเถิงตี 5 ตี 4 ตี 5 ก็ท่องหนังสือ นะ เดินไปเดินมา ถือว่าเดินจงกรมอะนะ เดินในกุฏิชั้นสอง ชั้นลุ่มเนี่ย เดินไปเดินมา เดินท่องหนังสือเป๋นตั้งสุด ตั้งสุด เป๋นชั่วโมง ชั่วโมง ถ้าเฮาเกินชั่วโมง ได้ชั่วโมงแล้วบ่ เฮาก็เดินออกไปตางนอก ใส่หมวก ใส่ผ้าปิดหูดังเหีย เดินไป คลุมผ้าเหีย อี้ก่ะ เดินไปออกก๋ำลังเนี่ย ก็ถือว่ากายบริหารเนาะ อันนี้ก็สร้างบุญสร้างบารมี บางเตื้อเนี่ย เฮาสังเกตกิ๋นๆ ตานๆ กิ๋นตานงานบุญตรงนั้นตรงนี้ เฮาก็ทำกั๋นไป เต้าตี้เฮาทำ ทำแล้ว มีสตางค์ 500 เฮาก็จะไปทำเหียเถิง 500 เฮาก็ทำเหียสักหน้อยเนาะ 50 กา 100 กา ตี้สบายใจ๋ ต๋ามเหตุต๋ามปัจจัย เฮาทำน้อยเกินไปมันก็บ่ดีเนาะ มันบ่ปอ แต่มันอาจจะไปรวมกั๋นตรงนั้นตรงนี้ ยิ่งช่วงเนี้ย ปอยหลวงวะ งานศพตุ๊เจ้าวะ งานหลายๆ งาน ตี้จะเกิดขึ้นประเดประดังเข้ามา บางเตื้อก็งานขาวดำในหมู่บ้าน บางเตื้อเฮาก็มีสมาชิกสงเคราะห์ในหมู่บ้าน บางทีคณะญาติ สังฆญาติ ญาติเจื๊อต๋ายอะ เฮาก็ต้องไปร่วม มีสตางค์ก็ฮอมแฮง ฮับเป๋นเจ้าภาพอันนั้นอันนี้อะ อย่างตุ๊เจ้าก็เหมือนกั๋น บ่ใจ้ว่า โอ้ รอกับศรัทธา กิ๋นกับของศรัทธา ตั๋วเองก็ต้องทำบุญตวย อาตมาภาพธรรมเทศนาใหม่เนี่ย เอารายก๋านธรรมะมาอู้ญาติโยมทุกวันอะ ปี๋นี้เป๋นปี๋ตี้ 19 แล้วเนี่ย อู้กั๋นมา ฮู้จักกั๋นพ่อง บางคนก็หายแซ็บ บางคนก็หายสอย บางคนก็ดักฟังนี่ก่ะ แล้วแต่ความสบายใจ๋เนาะ แต่เฮาก็มีความเคารพใกล้ชิดสนิทสนม ญาติโยมตี้โทรเข้ามาส่วนมากก็จะมีเบอร์หมดอะ อ๋อ แม่นั้นกา แม่นี้กา ยายพรกา โยมแม่ครูกา แม่ยอดกา ปี้น้องดอยสะเก็ด ร้องต้นขามก็หายไป หายไปเมินนักแก ก็คงคิดว่าขอส่งกัลยาณจิต เอาพุทธานุภาพ ธรรมานุภาพ นึกเถิงเวลาอาตมาภาพนั่งสมาธิ หลังจากสวดมนต์แล้วก็แผ่เมตต๋า ตั้งกัลยาณจิต เอ๊ะ คนนี้เกยมา คนนั้นเกยมา แม่นั้นแม่นี้ คนกอคนขอ แม้บ่ได้เกยหันหน้าก็ได้ยินก้าเสียง แม้บ่ได้ยิน บ่ได้หันหน้าก็ฮู้จักจื้อ บ้านหั้นบ้านนี้อะ ดอยสะเก็ด สันก๋ำแปง แม่ออน แม่แตง แม่ริมเนาะ สะเมิง ฮอด อมก๋อย ดอยเต่า หางดง สารภีอะ ได้ฟังคลื่น 104 ก็ดี 96 ก็ดี บางทีบางครั้งญาติโยมก็บ่ได้โทรเข้ามาก็บ่ได้ว่า บางเตื้อเปิ้นก็ไปฟังรายก๋านอื่นๆ บางคนบ่ได้มาโทรรายก๋านอาตมาภาพ แต่ไปฟัง โทรรายก๋านอื่น อาตมาภาพนี่เปิด 96 วันค่ำ วันค่ำเป๋นวันค่ำแหละ ถ้าบ่ได้ไปไหนนี่นะ วิทยุก็อยู่หน้าประตู๋เนี่ย เปิดวันค่ำวันค่ำ คนนั้นโทรมา คนนี้โทรมา กิ๋นตานหยาดน้ำ จะไปหื้อมันเดือดร้อนตั๋วเฮา ทำไปเรื่อยๆ ฟังไปทุกคนน่ะ โอ้ บางคนเปิ้นมา เปิ้นบ่มา เปิ้นบ่ฟัง เปิ้นบ่โทรรายก๋านเฮา แต่ไปโทรรายก๋านเปิ้นอื่นปู๊น แต่โทรมาหาเฮาเหมือนกั๋น บางเตื้อก็มาทำบุญ บ่ได้มาทำบุญตางเฮา แต่ไปทำบุญตางรายก๋านอื่น อันนี้ก็แล้วจริตอัธยาศัย คืออาตมาภาพฟัง ฟังแล้วไม่ฟังดาย ฟังแล้วเอาไปปรับใช้เนาะ ในก๋านเดินทางชีวิต ตึง 104 ตึง 96 เนี่ย จัดกั๋นไป ปฏิบัติกั๋นไป อันนี้ก็เป๋นตี้สบายใจ๋เนาะ อันนี้มาเถิงเรื่องของหื้อตานบ่เต๋มใจ๋ เฮาจะไปเกิดตี้ใด เปิ้นก็ว่าไว้เหมือนกั๋นว่า ในหนังสือพระสูตรและพระอรรถกถา เล่มตี้ 48 ขุททกนิกายวิมานวัตถุ เรื่องอุตตรวิมาน เปิ้นเล่าเอาไว้ว่าสมัยนึ่ง สมัยนึ่ง พระพุทธเจ้า พระมหาโมคคัลลานะ และอัครสาวกเบื้องซ้ายของพระพุทธเจ้า เข้าฌานสมาบัติบนดาวดึงส์ สวรรค์ชั้นดาวดึงส์ ไปปะเทพบุตรองค์นึ่ง จื้อว่าอุตตรเทพบุตร มีวิมานสวยงามอร่ามต๋า กว้างใหญ่เทียบกับสุธรรมเทวสถานของท้าวสักกะเทวราช มีฤทธิ์และอานุภาพมากมาย จึงตรัสถามว่า เมื่อครั้งเป๋นมนุษย์ท่านได้สร้างอะหยังไว้กา อุตตรเทพบุตรบอกว่า ข้าเจ้าเป๋นมนุษย์อะ ได้เกิดเป๋นมนุษย์จื้อว่าอุตตระ เป๋นคนฮับใจ๊ของพระเจ้าปายาสิครับ ทำหน้าตี้ดูแลภัตตาหาร ถวายภัตตาหารและสิ่งของต่างๆ ตี้จะถวายพระ ซึ่งตนก็ทำหน้าตี้อย่างดีตี้สุด ถวายตานด้วยความเคารพ มีจิตเลื่อมใสแต๊ๆ ดิ่ง จริงแท้ แม้ว่าตานนั้นจะบ่ใจ้ของตั๋วก็ต๋าม ด้วยอานิสงส์แห่งความเคารพในตานนั้นน่ะ ส่งผลหื้อข้าพเจ้ามาเกิดวิมานตี้งดงามอย่างตี้หัน จากนั้นพระเถระได้ถามถึงพระเจ้าปายาสิ ซึ่งเป๋นพระเจ้าของตาน ว่าไปเกิดในตี้ใด อุตตรเทพบุตรตอบว่า พระเจ้าปายาสิได้เกิดเป๋นเทพบนสวรรค์ ชั้นจาตุมมหาราชิกา ซึ่งเป๋นสวรรค์ชั้นต่ำสุด ด้วยความตี้พระองค์เป๋นผู้บ่ยินดีในตาน ในสิ่งใด หื้อสิ่งใดแก่ใผ มักหื้อแต่ของบ่ดี หื้อของบ่งาม หื้อของเหลือ คล้ายๆ หื้อของเศษเนาะ มีจิตคับแคบ หวงในทรัพย์สินเงินทองของตั๋วเก่า จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยงนั่นน่ะ เรื่องเนี้ยทำหื้อบทสรุปว่า ก๋านหื้อตานถ้าหื้อด้วยความขี้จิ๊ สักแต่ว่าหื้อ บ่ได้ประดอบประดับ บ่ได้ประกอบด้วยจิตตี้กึ๊ดอยากจะหื้อแต๊ๆ เช่น ใส่ซองกฐินผ้าป่าก็สักแต่ว่าใส่ หรือว่าหื้อตานแก่ขอตานบนสะพานก็สักแต่ว่าหื้อ บางครั้งก็หื้อเพื่อตัดความรำคาญ หรือบางคนหื้อตานก็หื้อตวย เปิ้นหื้อตานก็หื้อตานตวย หื้อเขาหื้อก็หื้อตวย หื้อเขาทำบุญก็ทำไปอย่างนั้นน่ะ ก๋านทำบุญเช่นนี้ถือว่าเป๋นบุญเหมือนกั๋น แต่เป๋นบุญน้อย มีผลหื้อไปเกิดในสวรรค์ชั้นต่ำสุดเต้าอั้น เนี่ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย วจนะประพันธ์คำกล่าวของบัณฑิต ท่านกล่าวเอาไว้ก็ก้อนไก๊เอามาสาธกยกหื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังได้ฟังกั๋น และนำไปปรับใจ๊เดินทางชีวิต โดยมีหลักยึดหลักประพฤติ อาตมาภาพได้ดำเนินรายก๋านเสียงธรรมก่อนหลับต๋ามาเถิงช่วงสุดท้าย ก่อนจะนำรายก๋านจากท่านไปก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ อาตมาภาพจะทำบุญถวายโลงเย็นใส่สรีระร่างศพแก่ศรัทธาประชาชนในทิศตังสี่ ของวัดจ๊างก๊ำนี่ใจ๊งานมาเป๋น 10 ปี๋ ก็เริ่มจะหมดอายุกั๋นไป ซ่อมแล้วสองเตื้อก็ยังบ่เข้าสภาพเดิม ก็เลยตัดสินใจ๋จะตั้งก๋องบุญจ๋ำนวน 650 ก๋องบุญ จัดซื้อโลงเย็นตี้ร้านเจียงใหม่ ร้านนึ่ง จ๋ำนวน 65,000 บาท 65,000 บาท อันนี้ก็จะตั้งก๋องบุญไว้ปู๊น จะจัดซื้อกั๋นวันตี้ 13 เมษา ญาติโยม เป๋นวันสังขารล่อง เฮามีส่วนนี้ทำได้ก็ทำไป ญาติโยม ก็ตั้งก๋องบุญเอาไว้ ก๋องบุญละ 99 บาท หรือ 100 บาทนั่นน่ะ แล้วเจ๊าก็มีโยมแม่หลายท่านอันได้โอนปัจจัยมาร่วมทำบุญจักอุทิศไปหั้นไปนี่ ซึ่งก็อนุโมทนาต๋ามจิตเจตนา คุณโยมสมจิต บำรุงกิจ ถวาย และครอบครัวเนาะ ทำบุญถวายโลงเย็นจ๋ำนวน 10 ก๋องบุญเนาะ อุทิศหาโยมมนตรี บำรุงกิจ 1,000 บาท ก็ขออนุโมทนาต๋ามนี้ตวยเน่อ ตะกี้โยมแม่เรนู ชัยวงศ์เนาะ บ้านร้องดอนชัย สารภี ร่วมทำบุญมา 200 บาท สาธุอนุโมทนาในกุศลเจตนาเน่อ ก๋องบุญละ 100 บาท หรือ 99 บาท อาตมาภาพก็จะทำเหมือนกั๋นเนาะ แล้วก็เป๋นส่วนนึ่งนำมาหื้อญาติโยมได้ร่วมบุญ คนละเล็กคนละน้อย คนละก๋องสองก๋องก็ว่ากั๋นไป ซึ่งสิ่งเหล่านี้บ่ใจ้อาตมาภาพจะ คนซื้อไม่ได้ใช้น่ะ แล้วก็คนใช้ก็ไม่ได้ซื้อ อาจจะว่าบาตรกา ธรรมาสน์กา โลงเย็นกาเนี่ย เป๋นสิ่งตี้ว่ามีกำถามว่าคนอะไรเอ่ย คนซื้อไม่ได้ใช้ และก็คนใช้ก็ไม่ได้ซื้อ ก็คือโลงเย็นก็ได้ ธรรมาสน์ก็ได้ แล้วแต่เฮาจะแผงๆ ไป เพราะฉะนั้น จ้วยกั๋นสร้างสิ่งตี้ดีหื้อเป๋นสาธารณประโยชน์ หื้อใส่สรีระร่างก๋าย เฮาจะบ่ได้เน่า เฮาจะบ่ได้เหม็น เฮาจะบ่ได้มีกลิ่นเนาะ เวลาล้มหายต๋ายจากไป ซึ่งโลงเย็นนี่ก็เป๋นของตี้ว่าบ่ใจ้ว่าวันสองวันมันจะลุ ใจ๊เป๋น 5 ปี๋ 10 ปี๋เนาะ อาตมาภาพนี่ตี้วัดจ๊างก๊ำนี่ใจ๊ของอดีตเจ้าอาวาสเมื่อปี๋ 2547 45 46 47 เปิ้นใส่ร่างครูบาเนาะ ไว้ 3 ปี๋ 47 ก็พระราชทานเพลิง ต๋อนนั้นน่ะ 45,000 ซื้อเจียงใหม่นี่แหละ อะหยังวะนะ นะ วันพูกจะไปผ่อตี้เปิ้นน่ะ ต้านญาติโยมได้ยินได้ฟังก็บอกปี้บอกน้อง บอกเปื้อนบอกฝูงเนาะ เฮาทำบุญคนเดียวก็ได้มนุษย์สมบัติ บอกเปิ้นก็ได้บริวาร เฮาก็ทำ เปิ้นก็ทำได้สวรรค์ เฮาทำ เปิ้นทำได้สวรรค์สมบัติ ใก้จะล้มหายต๋ายจาก จิตใจ๋บริสุทธิ์ ก็ได้นิพพานสมบัติในสุดท้าย อาตมาภาพก็จะเริ่มหื้อ 3,000 เหมือนกั๋น เริ่มด้วย 3,000 เฮาทำบุญหาไว้ภายภาคหน้า ทำบุญทุกครั้งอย่าไปลืมทำบุญไว้ภายภาคหน้าตวย บ่ต้องไปรอสามีจะทำบุญหาเฮา จะไปรอภรรยาทำบุญหาเฮาเนาะ ลูกเต้าเหล่าหลาน โอ้ สมัยนี้ยาก ไก่ต้อง ญาติโยมเหย ทำบุญไว้ของเฮานี่แหละ อย่างอาตมาภาพก็เหมือนกั๋น อย่างเมื่อยังอยู่เป๋นมนุษย์เป๋นคนอยู่อะ ธรรมดาโดยทั่วไปก็กิ๋นตานหยาดน้ำไป ทำบุญวันเกิด 31 สิงหาทุกปี๋ ปี๋หน้าก็จะ 60 ปี๋แล้วอะ ปี๋นี้ก็มา 59 ย่างเข้ามาละ ก่ำลังจะเดินทางไปสู่ปี๋ตี้ 59 ในรัชกาลปัจจุบันน่ะ 31 สิงหาเนาะ ก็จะ 59 ละ 31 สิงหา 67 เนาะ 67 ก็จะ 60 พอดีกะ อันนี้เพราะฉะนั้นรุ่นหลังตวยเฮามานี่ โอ้ย เป๋นเก๊าเบาหวาน เฮามาเถิงจะ 60 ปี๋ บ่เจ็บ บ่ป่วย บ่เมื่อย บ่เมื่อยไข้เป๋นธรรมดา ญาติโยมจงภูมิใจ๋เต๊อะ มีเงินล้านก็เยียะอย่างเฮาบ่ได้เนาะ คนกว่าจะอายุ 60 น่ะ เจาะเจาะ ผ่าผ่า ดามดามน่ะ ตัดหั้นตัดนี่ เป๋นหั้นเป๋นนี่น่ะ กิ๋นยากำกอบกำกำก็เป๋นเรื่องของบุญใผกรรมมันเน่อญาติโยม เพราะฉะนั้นเถิงวันนี้ก็เป๋นโรคซับจ๋างนะญาติโยม เป๋นโรคซับจ๋างนะ เพราะญาติโยมก็คงจะเป๋นเหมือนกั๋นเนาะ เป๋นนักเป๋นน้อย ฉะนั้นค่ำแลงของวันนี้เป๋นจาใดพ่อง รายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ถ้าจะกิ๋นจะตานร่วมทำบุญโรงเย็น 13 เมษาก็ 650 ก๋องบุญ ก๋องบุญละ 99 บาท ธนาคารกรุงไทยสาขาป่าซางเน่อ 798 002 1894 798 002 1894 ถ้ามีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี จะฮับเป๋นเจ้าภาพก็แล้วแต่ เพราะสามารถจัดซื้อตี้จังหวัดเจียงใหม่ได้เลยเนาะ รอสายทานศรัทธา เพราะสิ่งต่างๆ เหล่านี้ อาตมาภาพสมัยมาอยู่นี่ใหม่ๆ เปิ้นฮ้องว่าสะเดาะเคราะห์ตั๋วเก่าก็มีเหมือนกั๋น เจริญปอนแม่อำพร เจ้า ฟังอยู่นะเจ้า ก๋ำลังใจ๋พระอาจ๋ารย์นะเจ้า จะมอบทำบุญ 300 เจ้า โรงเย็นนะ เจ้า ได้เลย ได้เลย เจ้า อุทิศเลือดกับตั๋ว ตั๋วไปตังหน้านะเจ้า เจ้า นั้นมันตึงมีใผจ้วยเฮาได้อะแม่เหย เหมือนเฮาห่อข้าวไว้ตวยนะกะ เจ้า ก็สร้างเองเนี่ยนะ เจ้า สร้างเอง มันตึงไปรอเขานี่ยากสมัยนี้นะ ยากจะได้ ถ้าเอาแบบสร้างไว้ก็ เตียวดุ้มๆ เขายังมาหาต๋ายแหมซ้ำฮ้ายกะ สร้างไปเรื่อยๆ สะสมไปเรื่อยๆ เนาะ เจ้า อาตมา เจ้า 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 หมด 798 นะเจ้า เจ้า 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 โมทนาเน่อ ทำไปเต๊อะ เป๋นใผก็เหมือนกั๋น สมัยนี้นะ ญาติโยม แต่ก่อนนี้เฮาก็ไว้วางใจ๋กะ ลูกตานหาป้อ ผัวตานหาเมีย บ่าเดี่ยวนี้ โอ้ย แม่ญิงทำบุญนักเหลือปวดจายก่อน อาตมาภาพนี่นับได้เลยนะ ปี๋ๆ นะ อันตานกู้เข้าหาแม่บ้านนี่นะ โอ้ ยาก มีกะแม่โยมทำบุญหาใผ เออ ตานหาแฟนจ้ะ ป้อบ้านต๋ายไปกึ๊ดเถิงเปิ้น หน้าเห็ดถอบก็ตานเห็ดถอบหา หน้าหน่อก็ตานหน่อหาอะ หน้าเห็ด เห็ดสะปะเนาะ ตานหาอะ โอ้ มันตึงมาเป๋นห่า เป๋นห่าแหละ เอาได้กิ๋นแมงมันก็เอามาตานนี่ลอ ห่อข้าวห่อนึ่ง กิ๋นลาบแก๋งอ่อมก็กึ๊ดเถิงหาป้อละอ่อนนี่ลอ แล้วก็ตานหาเปิ้น แม่ญิงต๋ายเนี่ย เออ แม่ญิงต๋าย ป้อจายตานหา ป้อจายตานหานี่ยาก ยากนักแก นะ เพราะฉะนั้น เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ พระอาจ๋ารย์บอกเบอร์หยังก่อ ธนาคาร เจ้า เจ้า ธนาคาร ธนาคารกรุงไทย เจ้า 798 เจ้า 002 เจ้า 1894 เจ้า 1894 เจ้า แม่อยู่ไหนนี่ แม่อยู่ป่าไม้แดงดอยสะเก็ด ตี้ไปรอพระอาจารย์น่ะครับ อ๋อ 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 เจอพระอาจารย์ เดี๋ยวมัน พอดีแม่เปิดแม่ได้ยินพระอาจารย์ว่า จะอันนี้ ทำบุญโรงเย็น เข้าไปแล้วแม่จะโทรแจ้งอาจารย์เลยค่ะ จ้ะ แม่เซ็นในไลน์ยังบ่ได้สักอย่างอะ แม่จะส่งสลิปตางมือถืออย่างนี้แม่ได้บ่เป๋น แม่อยู่กับน้องหมาทุกวันเนี่ยค่ะ เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า เจ้า ก๋ำลังใจ๋ให้พระอาจารย์เหมือนกั๋นเจ้า เจ้า เจริญปอน อ้าว ปี้น้องป่าไม้แดงอนุโมทนานะ เอาเลย หมดเวลา สมสมัยได้เวลา อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง ขอเจริญปอน แห่งงานพุทธศาสนา พระมหาประสิ